మా ట్రైలర్ చూశారు సంతాన ప్రాప్తిస్తూ మీరు. ఇట్స్ ఎ ప్యూర్ లవ్ స్టోరీ విత్ ఫ్యామిలీ ఎమోషన్స్. అట్ ద సేమ్ టైం చిన్న ఇష్యూని అడ్రస్ చేయడానికి ట్రై చేశాను దీంట్లో. అండ్ అంటే ఎందుకు ఇది కథ చెప్పాలనుకున్నామంటే, ఇప్పుడు మనం ఇంట్లో నుంచి బయటికి బయలుదేరి ఆఫీస్కో, స్కూల్స్కో, కాలేజ్కో వెళ్తున్నప్పుడు మనం ప్రతి చోట ఈ ఫర్టిలిటీ సెంటర్స్ని చూస్తూ ఉన్నాం, ఎక్కువైపోయాయి. సో ఇండియాలో నాకు తెలిసి వరల్డ్లోనే ఇండియాలో ఎక్కువ ఉన్నాయని చెప్పి రిపోర్ట్స్ చెప్తున్నాయి. సో వీ థాట్ ఈ లవ్ స్టోరీకి, ఈ ఫ్యామిలీ ఎమోషన్స్ ఉన్న కథకి ఇలాంటి ఒక ఇష్యూ మిళితం చేస్తే బాగుంటుందని శ్రీధర్ గారు మేమందరం అనుకున్నాం. సో దిస్ ఈజ్ ఇట్ అబౌట్ ద ఫిల్మ్. అండ్ ఇంత బాగా విజువల్ కట్ అవ్వడానికి రీజన్ అయిన మా సాయి కృష్ణ గణాల సినిమా కూడా అంతే బాగా కట్ చేశారు. అలాగే ఆ కామెడీ ఫన్ అంతా మీరు ఎంజాయ్ చేశారు కదా, అదంతా కూడా మా దావుద్ షేక్ అండ్ కళ్యాణ్ రాఘవ్ వాళ్ళు చాలా బాగా చేశారు. అండ్ విజువల్స్ ఎంత బాగా రావడానికి మా డిఓపి మహి, ప్రొడక్షన్ డిజైనర్ శివ అండ్ కాస్ట్యూమ్ డిజైనర్స్ వీళ్ళందరూ హెల్ప్ చేశారు. వీటన్నిటికంటే ముఖ్యం మా ప్రొడ్యూసర్స్. అంటే వాళ్ళు ఇప్పటి వరకు ఏది అడిగినా కూడా, ఏ ఆర్టిస్ట్ని అడిగినా కూడా ఏ లోటు లేకుండా ఏం అడిగితే అది ఇచ్చారు. థ్యాంక్ యూ సో మచ్ సార్.